హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ 06 అఫీషియల్. ఈరోజు మనం బోట్ అవాంటే బార్ బ్లూటూత్ సౌండ్ బార్ని అన్బాక్స్ చేయబోతున్నాం. ఇది నేను అమెజాన్లో రీసెంట్లీ బుక్ చేసినాను. ఎందుకంటే టీవీకి ఇట్లనే సౌండ్ కొంచెం తక్కువ అనిపిస్తుందని, కొంచెం థియేటర్లో చూసినట్టుండే ఫీల్ రావాలని చెప్పి ఇది ఆర్డర్ చేయడం జరిగింది. సో ఇది వచ్చేసి నేను బిగ్ బిలియన్ సేల్ జరిగేటప్పుడు నేను ఇది ఆర్డర్ చేసినాను. ఇది నాకు 9,000 పడింది కంప్లీట్గా. సో మనం దీన్ని అన్బాక్స్ చేసి దీని రివ్యూ, దీని పర్ఫార్మెన్స్ ఎట్లుంటుందో చూద్దాము. ఈరోజు బ్లాగ్ వచ్చేసి ఇదే. అండ్ మోటో బ్లాగ్స్ కూడా చేస్తున్నా గాయస్. ఇంకా కొన్ని ప్లాన్ చేసిన, అవి మెల్లమెల్లగా ఇంప్రూవ్మెంట్ చేసుకొని ముందుకు వెళ్దామని నేను ఫిక్స్ అయినా. సో మోటో బ్లాగ్స్ కూడా చేస్తాను, బట్ కొంచెం టైం పట్టిన, ఎందుకంటే బడ్జెట్ కూడా మ్యాటర్ కదా, అది ఈజీగా అవ్వదు కాబట్టి. సో మంచి కంటెంట్ తోటే ముందుకు వద్దామని చెప్పి ఫిక్స్ అయ్యే, కొంచెం స్లో అయినా కరెక్ట్గా వద్దామనే ఒక ఆలోచనతోటి, ఆ థింకింగ్ తోటే వెళ్తున్నాం ముందుకి. సో ఇప్పుడైతే మనం ఇది అన్బాక్సింగ్ చేసి దీని రివ్యూ అనేది చూద్దాం. ఓకే గాయస్, ఇప్పుడు మనమైతే ఇంకా దీన్ని అన్బాక్స్ చేద్దాము. సో ఇదైతే అమెజాన్ నుంచి వచ్చింది, ఇందాకనే వచ్చింది. సో ప్రెజెంట్ అయితే ఇప్పుడు దీన్ని అన్బాక్స్ చేసి దీంట్లో ఏమేమి ఇచ్చిండు, మనకి ఏమేమి ఆప్షన్స్ ఉన్నాయి, ఎక్స్ట్రా ఏమైనా ఇచ్చిందా, సో ఇవన్నీ కూడా చూద్దాము. అండ్ చూద్దాం గైస్, అసలు ఇందులో అసలు ఏమేమి ఇచ్చిండు, ఎన్ని ఐటమ్స్ వచ్చినాయి, ఇది కూడా చూసేద్దాం. అండ్ ఇది సపరేట్ వీళ్ళు ఇంకొక కోటింగ్ వేసి ఇచ్చారు. ఓకే, సపరేట్ లోపల కూడా మనకి బోట్ది బాక్స్ అనేది సపరేట్ వచ్చింది. సో ఇదంతా మనకి ఎక్స్ట్రాగానే వచ్చినట్టే. సో ఇది చాలా కేర్ఫుల్గా కూడా వాళ్ళు ప్యాకింగ్ చేశారు, అంటే డ్యామేజ్ కాకుండా ఉండడానికి. సో ఇది కూడా నాకు చాలా మంచిగా నచ్చింది, ఎందుకంటే మళ్ళీ బై ఛాన్స్ ఇట్లానే డ్యామేజ్ ప్రోడక్ట్స్ వచ్చినా అట్లా ఉండొద్దని చెప్పి ఆ ఉద్దేశంతో మన వాళ్ళు కూడా చాలా మంచిగా ప్యాకింగ్ చేసి ఇచ్చారు. సో చాలా సిస్టమ్ ఉన్నాయి గాయస్ దీనికి. చుట్టూ మొత్తం టేప్ వేసి అంతా సెటప్ చేసి ఇచ్చారు వాళ్ళు, చాలా జాగ్రత్తగా వాళ్ళు ఉండి ఇచ్చారు. సో అన్బాక్స్ అయితే చేద్దాం. అండ్ చాలా పర్ఫెక్ట్గా కూడా ఇచ్చిండు మొత్తం ప్యాకింగ్ కూడా. సో ఎందుకంటే మనకి డ్యామేజ్ కూడా కాకుండా చాలా సేఫ్ సైడ్కి ఇచ్చారు మనకి ఇదంతా కూడా. అండ్ గైస్, లెట్స్ అన్బాక్సింగ్ దిస్ ఆల్సో. చాలా అంటే చాలా పర్ఫెక్ట్ ప్యాకింగ్ వచ్చింది. అందులో అయితే నో డౌట్, బికాజ్ అమెజాన్ అంటే మినిమం ఉంటుంది కదా ప్యాకింగ్. ఓకే ఓకే ఇంటర్ఫేస్ అయితే ఇట్లుంది మనకి. ఓకే, అండ్ హార్దిక్ పాండ్యా అది కూడా మనకి వ్యూ ఇట్లా ఇచ్చారు. సో మల్టీ కంపబిలిటీస్, యూఎస్బి, ఆక్స్, ఆప్టికల్, హెచ్ఎండిఏ, బ్లూటూత్, ఎవ్రీథింగ్ ఆప్షన్స్. ఇందులో అయితే అన్ని ఆప్షన్స్ ఉన్నాయి, రిమోట్ కంట్రోల్ A to Z. సో చాలా ఎక్సైట్ ఉంది దీన్ని అన్బాక్స్ చేయడానికి కూడా. అండ్ లోపల ఏమేమి ఇచ్చిండో చూద్దాం. ఇంటర్ఫేస్ అయితే మొత్తం ఇట్లుంది, చాలా ఆసమ్ ఉంది. ప్యాకింగ్ కూడా చాలా నచ్చింది నాకు. సో ఒకసారి బార్ని అయితే తీసేద్దాం. ఓకే, అండ్ సెకండ్ ఇక్కడనే మనకి కొన్ని ఇందులో ఇవి గాయస్, మనకి ఇందులో వచ్చేసి ఏమేమి వచ్చినాయంటే మాన్యువల్ యూసేజ్ ఒకటి ఇచ్చిండు బుక్. అండ్ ఓకే, ఒక రిమోట్ ఇచ్చారు. అండ్ రిమోట్ ఫినిషింగ్ కూడా చాలా ప్రాపర్గా ఉంది, అంటే నార్మల్ హోమ్ థియేటర్లకి అంత క్వాలిటీ ఉండదు, బట్ ఇది చాలా ఎక్సలెంట్ క్వాలిటీలో వచ్చింది రిమోట్ కూడా. అండ్
అట్లనే మనకి వారంటీ కార్డు ఒకటి ఇచ్చిండు, 1 year వారంటీ కార్డు బోట్. అండ్ సేమ్ ఇంకా అంతే. ఇందులో ఎక్స్ట్రా ఒక జాక్ ఉంది, ఇది మనకి టీవీ నుంచి ఊఫర్కి మన స్పీకర్ నుంచి ఊఫర్కి కనెక్ట్ చేసి ఒక జాక్ ఇచ్చిండు. అండ్ 2 బ్యాటరీస్ ఇచ్చిండు గైస్. సో ఇవైతే ఉన్నాయి. అండ్ మనం సపరేట్ పెట్టలే అంటే పైన టీవీకి ఎక్కడైనా మనం సెట్ చేసుకోనికి ఇవి కూడా ఇచ్చారు. అండ్ ఇవైతే ఉన్నాయి. సో ఇంకా లోపల ఏమున్నాయో చూద్దాం. గాయస్ నేనైతే బార్ని తీసిన, కొద్దిగా కష్టం ఉండే. సో మా ఫ్రెండ్ హెల్ప్ తీసుకొని బయటికి తీసిన. నార్మల్గా తీయాలనుకుంటే కింద పడే ఛాన్సెస్ ఉంటాయి కాబట్టి సో నేను మా ఫ్రెండ్ హెల్ప్ తీసుకున్నా. అండ్ సౌండ్ బార్ వచ్చేసి ఇట్లా వచ్చింది మనకి. అండ్ వెయిట్ కూడా బాగానే ఉంది, మరీ అంత లైట్ వెయిట్ కూడా కాదు. సో ఇట్లా ఈ రేంజ్లో వచ్చింది గైస్. సో దీన్ని కూడా మనం అన్బాక్స్ అయితే చేద్దాం. సూపర్ ఫినిషింగ్ అయితే అసలు సెక్సీ, చాలా పర్ఫెక్ట్గా ఇచ్చేది. అండ్ ఇది వచ్చేసి మన బార్. సో ఇట్లా ఉంది బార్ వచ్చేసి. అండ్ నెక్స్ట్ మన ఊఫర్ కూడా. అండ్ ఊఫర్ నాకు చాలా నచ్చింది అన్నిటికన్నా, ఎందుకంటే దీనికి సపరేట్ ఒక స్పెషలైజేషన్ ఇచ్చారు వాళ్ళు. సో ఇది కూడా అన్బాక్స్ చేద్దాం. అండ్ వీటిని మనం అన్బాక్స్ చేసేటప్పుడు కూడా చాలా జాగ్రత్తగా చేయాలి, స్లిప్ అయిపోతున్నాయి. ఏంటంటే వీటిని పట్టుకున్నా ఈజీగా, చాలా ఈజీగా స్లిప్ అయిపోతుంది, చాలా ఈజీగా. సో అదొక్కటే కొంచెం ప్రాబ్లం అనిపించింది నాకు. అండ్ దీన్నైతే అన్బాక్స్ చేద్దాం. అండ్ ఇక్కడ ఏమి ఇచ్చిందో కూడా చూద్దాం. సో ఇక్కడ వచ్చేసి మనకి WPS అనే ఒకటి ఇక్కడ ఇచ్చి, నేను రీసెంట్లీ స్టడీ చేసినాక తెలిసింది. ఇది ఓన్లీ ఏంటంటే ఇది జస్ట్ అప్డేట్, ఏమన్నా ఫ్యూచర్ అప్డేట్స్ వస్తాయి బోట్లో. సో ఆ అప్డేట్స్ ఏమన్నా మనం అప్డేట్ చేసుకోవాలంటే దీనికి మనం పెన్ డ్రైవ్ ఏదైనా కనెక్ట్ చేసుకొని అందులో సంథింగ్ దీనికి సపరేట్ వస్తుంది యాప్స్ అవన్నీ. సో అది అప్డేట్ చేయడానికి మాత్రమే ఇది. అండ్ ఇంకా వచ్చేసి మెయిన్ ప్లగ్ వచ్చేసి పవర్ ప్లగ్ ఇక్కడ ఇచ్చిండు మనకి, ఊఫర్కి ఇచ్చిండు. సో ఇవైతే వచ్చినాయి గాయస్. ఇందులో మనకి A to Z కంప్లీట్. నాకు చాలా బాగా నచ్చింది ఏంటంటే ఇక్కడ మనకి బోట్ సింబల్ ఇచ్చిండు ముందల, అది చాలా మంచిగా ఉంది. అండ్ కింద ఇచ్చిండు బోట్ అని. సో ఊఫర్ అయితే చాలా బాగుంది. నాకు సౌండ్ బార్ కన్నా ఊఫర్ చాలా నచ్చింది నాకు, ఎందుకంటే దీని డిజైన్ కానీ దీని అంతా కానీ కంప్లీట్ అసలు ఎక్సలెంట్గా ఉంది. సో అన్బాక్సింగ్ అయితే చేసినాము, దీన్ని కనెక్ట్ చేసి సౌండ్ ఎట్లా వస్తుందో చెక్ చేద్దాం. ఓకే గాయస్, ఇప్పుడైతే మొత్తం సెటప్ చేయడం అయిపోయింది. సో ఇప్పుడు మనం ఎట్లా అసలు ఆడియో ఎట్లా వస్తుందో చూద్దాము. సో మొత్తం ఇక్కడ నేను సెటప్ చేసేసినాను. సో బార్ వచ్చేసి అక్కడ పైన ఫిక్స్ చేసినాను, అంటే వెనక ఇచ్చిండ్రు కదా నిడిల్స్ తోటి, దాంతో సెటప్ చేసేసినాను. మనం ప్లస్ స్టిక్కర్స్ టైప్ ఇచ్చిర్రు, దాంతో కూడా స్టిక్ చేసేయచ్చు వాల్కి. సో అట్లయితే సెటప్ చేసిన. అండ్ సౌండ్ బార్ వచ్చేసి ఇంకోండి ఇక్కడ సెటప్ చేసినాను, ఎందుకంటే ఈ ఊఫర్ నాకు ఎక్కడ పెట్టాలో అర్థం కాలేదు. సో నేను అక్కడ సెట్ చేసిన. అండ్ లాస్ట్లో అయితే మొత్తం సెటప్ చేసేసిన, టీవీకి కూడా కనెక్ట్ చేసినాను. సో అసలు ఎట్లా వస్తుంది ఈ సౌండ్ అనేది ఒకసారి చెక్ చేద్దాము. నేను ఒకసారి ప్లే చేస్తాను మ్యూజిక్ కూడా. సో ఒక సెకండ్ ఆగండి. సో ప్లే చేద్దాం. ఇంకా నేను ఇప్పుడు యాక్చువల్గా చాలా తక్కువలో ఉంది సౌండ్ కూడా. సౌండ్ ఒక్కసారి పెంచుదాం. ఇప్పుడైతే చూడండి, ఒక్కసారి నేను జూమ్ చేసి చూపిస్తాను. ప్రెజెంట్ అయితే 13లో ఉంది. ఓకే 13లో ఉంది, 15, 16, 17, 18. ఓకే ఇంట్లో మొత్తం షేక్ అవుతున్నాయి గైస్. 25.
ఓకే, ఫైనల్గా అయితే గాయస్ ఇట్లుంది మన ఇంపుట్ వచ్చేసి అవుట్పుట్ ఈ రేంజ్లో ఉంది. సూపర్. నేను ఇంకా కంప్లీట్గా అయితే పెట్టట్లేదు, ఎందుకంటే ఇంట్లో కూడా షేక్ అవుతున్నాయి. వైబ్రేషన్ వచ్చేసి అక్కడ కప్స్ పెట్టినాం కదా, అవి పడిపోతాయని కొంచెం భయం. అయితే నెక్స్ట్ లెవెల్, అసలు పర్ఫెక్ట్. 10/10 వేయచ్చు. మనం పెట్టిన మనీకి అయితే వర్త్ 100% వర్త్ ఇస్తుంది. సో అది అవంతా బార్ 160 వాల్ట్స్. సో 100% బోట్ అయితే నేను సజెస్ట్ చేస్తా, తీసుకోవచ్చు. ఎందుకంటే మనం పెట్టే మనీకి న్యాయం చేస్తుంది 100%. సో ఈరోజు బ్లాగ్ వచ్చేసి ఇది, ఇక్కడితోటి వీడియో ఎండ్ చేసేద్దాం. సో ప్లీజ్ డూ సపోర్ట్, లైక్, షేర్ అండ్ సబ్స్క్రైబ్ 06 Official. Signing off.